అది దగ్గు మందు కాదు, కాలకూట విషం. పిల్లలు దగ్గుతున్నారని, ఆ దగ్గు తగ్గుతుందని డాక్టర్లు సిఫార్సు చేశారు. తల్లిదండ్రులు ఆ మందు కొనుగోలు చేసి పిల్లలకు ఇచ్చారు. అంతే, 13 మంది ముక్కు పచ్చలారని చిన్నారుల ప్రాణాలు గాలిలో కలిసిపోయాయి. మధ్యప్రదేశ్, రాజస్థాన్లో తీవ్ర విషాదం తీసుకొచ్చింది. దేశవ్యాప్తంగా కలకలం రేగింది. పిల్లలకు దగ్గు మందు వేయాలంటేనే భయపడే పరిస్థితి నెలకొంది. తమిళనాడు కాంచీపురంలోని శ్రేసన్ ఫార్మాలో తయారైన కోల్డ్ రిఫ్ దగ్గుమందు పిల్లల మరణాలకు కారణమని గుర్తించి ఆ మందు విక్రయాలు ఆపేశారు. ల్యాబ్లో పరీక్షలు పంపగా భయంకరమైన అంశాలు వెలుగులోకి వచ్చాయని తెలుస్తుంది. కోల్డ్ రిఫ్ లో మోతాదుకు మించి ప్రమాదకరమైన డై ఇథిలిన్ గ్లైకాల్ రసాయనం కలిపినట్లు నిపుణులు గుర్తించారు. డై ఇథిలిన్ గ్లైకాల్ అనేది చాలా డేంజర్. దీనిని ఏమాత్రం నిర్లక్ష్యం మిక్స్ చేసినా కిడ్నీలు దెబ్బతింటాయి. మధ్యప్రదేశ్, రాజస్థాన్లో పిల్లల మరణాలు కూడా కోల్డ్ రిఫ్ వాడిన తర్వాత కిడ్నీలు దెబ్బతినే ప్రాణాలు వదిలారు. ఇప్పటికే తమిళనాడు కాంచీపురంలోని శ్రేసన్ ఫార్మా లైసెన్స్ ను రద్దు చేశారు. అక్కడ తనిఖీలు చేపట్టారు. ఈ ఫార్మా నుంచి ఎక్కడెక్కడకు కోల్డ్ రిఫ్ సరఫరా అయిందో ఆరా తీస్తున్నారు. డైథిలిన్ గ్లైకాల్ ను మోతాదుకు మించి ఎందుకు కలిపారు? అక్కడ నిష్ణాతులైన నిపుణులు లేరా? పర్యవేక్షణ లోపించిందా? కోల్డ్ రిఫ్ ను ఫైనల్ గా ఉపయోగించడానికి అనుమతి ఇచ్చింది ఎవరు అనేది ఆరా తీస్తున్నారు.